맞이해서 이렇게 축하의 밤 초대해 주셔서 진심으로 감사드립니다. 어떻게 우리 진도구민 여러분 즐겁게 즐기고 계세요? 안 추우세요? 안 추워요? 세상에 이렇게 또 많은 분들이 와주셔서 세상에 이렇게 진도에 이렇게 많은 사람들이 또 있다는 걸 오늘 또 처음 알았습니다. 우리 어머니들이 옆에서 뭐라고 하시냐면 너 보려고 가인이 보려고 인지까지 안 갔어야 하시더라고요. 정말 늦은 시간까지 귀한 발걸음 해주셔서 진심으로 감사드립니다. 네, 오늘 정말 여러분들의 날이니까요. 오늘 끝까지 함께 즐겨주세요. 아시겠죠? 네, 이어서 제 노래 오늘같이 좋은 날 들려드리겠습니다. 감사합니다. 네, 아유, 가인이가 또 진도에 오랜만에 왔다고 이 반주가 놀래가지고 다른 노래가 나와버렸어. 오늘같이 좋은 날을 들려드리려고 했는데 엄마 아리랑이 나와버려갖고 어떻게 괜찮으시죠? 제가 어쨌든 그래도 마지막 무대니까 신나게 놀다 갈랍니다. 여러분도 여러분의 오늘 날이니까 즐겁게 놀다 가셔야 돼요. 가인이를 또 이런 날 아니면 또 언제 보겠어? 그라요 안 그라요? 멀리서 저짝에서 차 노매 차 타고 얻어서 와서 왔을 것인디 여기까지 향통 오라이간까지 왔을 것인디 신나게 즐겨주세요. 감사합니다. 이어서 네. 아, 네네, 알겠습니다. 이어서 그러면 엄마리랑 먼저 들려드리겠습니다. 괜찮으시죠? 감사합니다. 자, 더 신나게 박수! 자, 진도가 떠나가라고 박수 한번 줘봅시다. 아이씨고! 아리랑 아리랑 아리아리랑
어디 가면은 제가 고향 자랑을 그렇게 합니다. 네, 그래서 진돗개도 이겨버린 가인이라고 제가 마스크를 쓰고 이렇게 사람들한테 물어보면은 혹시 진도 아세요? 그러면은 사람들이 뭐라고 하냐면 거기 송가인이 유명한데 송가인 동네 이렇게 먼저 또 얘기를 해주시더라고요. 그래서 가인이가 또 진도 경제를 또 살리는데 한몫하고 있지 않나 싶습니다. 네, 앞으로도 진도 우리 고향을 빛낼 수 있는 그런 가수가 되도록 열심히 노력하겠습니다. 감사합니다. 네, 이어서 검은고야 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 감사합니다. 오늘 이렇게 국민의 날을 맞이해서 우리 김희수 군수님께 이 자리를 빌어서 진심으로 감사드린다는 말 전하고 싶습니다. 감사합니다, 군수님.
앞으로 우리 진도를 더욱더 이끌어주시고 빛내주세요. 감사합니다. 여러분 어떻게 조금 흥이 안 오르신가 봐요. 많이 추우신가 봐요. 우리 앞에 아버님은 가인이 노래 때 이렇게 춤추러 나오셨는데 프랑카드는 나태주가 써진 놈을 갖고 나와갖고 그래 보면 가인이가 서운하지. 참말로 아버지 없어서 그 송가인 써진 놈 하나 주시오. 나태주 걸 들고 가갖고 나한테 막 비치면 나는 어쩌란 말이오. 한자 근데 참말로 종이가 없어갖고 올라가버렸어. 아이고 참말. 다음에는 종이를 많이 준비해가지고 나눠드리겠습니다. 감사합니다. 어떻게 우리 어머니 아버지 괜찮으세요? 날씨 추운데. 군수님 다음에는 알았단게 아버지 앵콜 할라게 기다리셔. 참말로 앉아 참말로. 군수님 다음에는 우리 국민들이 다리 아프지 않게 다 앉아서 볼 수 있게 의자 좀만 더 마련해 주세요. 부탁드리겠습니다. 네, 우리 어머니 아버지 바닥에 앉으셔가지고 제가 마음이 그냥 찡하네. 괜찮으시죠? 에? 괜찮아? 에? 감사합니다. 이어서 가인이는 이제 마지막 곡 들려드리고 갈게요. 마지막 곡이니까 어떻게 해야 돼요? 더 신나게 박수도 치고 소리도 지르고 오늘은 여러분의 날이에요. 아시겠죠? 신나는 메들리 들려드리겠습니다. 함께 즐겨주세요. 큰 바람이 심화폭을 쓰
자리에 좀 앉아주세요. 자, 가운데, 네, 중간중간 사이에 위험하니까요. 다치시면 안 돼요. 네. 네, 다치시면 안 되니까 조심조심. 네. 감사합니다. 이렇게 진도에는 가인이가 매년 오고 또 명절 때도 매년 오고 있는데 올 때마다 정말 그립고 정말 우리 내 고향 사랑하는 고향인 것 같습니다. 여러분들도 오늘 고향 분들도 계시겠지만 전 국민에서 이렇게 전국에서 또 오신 분들도 계시니까 우리 진도 많이 찾아주세요. 아시겠죠? 우리 진도 많은 사랑 부탁드리겠습니다. 큰엄마 어디 가요? 큰엄마 우리 고모랑 큰엄마들 어디 갔을까? 참말로 나를 보고 가야지 가불면 어찌 갔구나. 우리 큰엄마예요. 우리 진도는 다 큰엄마고 고모고 막 그래요. 네, 다 가족들이라 친척이고 그래갖고 감사합니다. 어떻게 우리 군수님 힘들게 하지 마시고 뒤로 가세요. 저기 뒤로 가세요. 얼른 군수님 힘들게 하지 말고. 감사합니다. 어떻게 저 앵콜하고 갈까요? 가인이가 또 내일은 일본에를 갑니다. 일본에를. 일본 가서 들려주고 올게요. 아시겠죠? 감사합니다. 가인이가 열심히 노력하고 연습해서 우리 대한민국이 아니라 전 세계로 나가 볼랍니다. 여러분들 많이 응원해주세요. 그래서 진도를 더욱더 빛내는 그런 가수가 되도록 노력하겠습니다. 여러분 응원해 주셔서 진심으로 감사드립니다. 그러면 진도까지 하는데 그냥 갈 수 없죠? 우리 진도아리랑 한번 하고 갈까요? 그러면 진도아리랑 하기 전에 우리 추임새 한번 해봅시다. 얼씨구 좋다 잘한다. 가인이를 TV 말고 실제로 봤더니 날씬하고 이쁘다. 이쁘다고 해주시는 분들은 복 많이 받으실 겁니다. 복 많이 받으세요. 이쁘다고 말 안 하는 사람은 복을 받든지 말든지 난 모르겠어. 감사합니다. 그럼 여러분의 박수 장단으로 진도아리랑 해볼까요? 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 한국 체람단 보배섬 진도 인심이 좋아서 살기가 좋네. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 우리가 진도 왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 놀다라 가세. 아라리가 났네. 만나보니 반가워라. 이별을 위해 이별이 되려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오늘 여기 오신 분들 만수무강한 것이요. 하시는 일 잘 되시오. 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만경 장파에 둥둥둥 뜬 배 어기여 창어야지라 도를 쳐라.
아라리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 어디에 났어요? 진도에 난해. 얼씨구 좋다. 여러분 감사합니다. 항상 건강하시고 행복하세요. 여러분 감사합니다. 네, 우리 멋진 송가인 씨께 다시 한번 뜨거운 박수로 격려해 주시기 바라겠습니다. 야, 얼마나 진도 구민 여러분들 자랑스러우세요. 이런